봐도 처음 먹어. 미나상この 사이즈가 わかんないけど 스푼가 これですよ. 고니. 고니 고니 고니. 와사비도醤油.1人で食べるっていうよりは少なくとも2人で行ってお酒もいっぱい飲みながら食べるのをおすすめします。皆さんこんにちは、ジンです。안녕하십니까。いよいよ韓国の旅行も終わろうとしています。今日が韓国で過ごす最後の日です。今日どうか楽しいことをして遊びたいと思うんですが、ぴょぴょぎがやる気がないんですよね。見慣れてる動画がまた見えると思うんですが、その理由は今日も冷風浴場に来てるからです。2日連続に来るとは思いませんでした。スケールが大きいわけでもなくて、この中で見て終わりにするとしたら10分もかからないぐらいの大きさですが、やっぱり涼しいし、ぴょぴょぎは水の遊び好きだからここに来ました。お父さんが今海水浴場で頑張ってパラソルの貸し出しとかの仕事をしてるのに、海は行きたくないと言ってます。なんでって聞いたら、この前に伊豆で遊んだりした時の波がすごい高かったけど、それが記憶に残ってるそうです。なんでかわかんないけど、波のせいにして波が穏やかすぎて面白くないとか言ってるけど、おそらくめんどくさいから多分したくないんだろうなと思います。お父さんが悲しむかもしれないけど、お父さんも仕事してるし、まあいいかなと思ってぴょぴょぎが好きな冷風浴場にまた行きました。おばあさんが一緒に遊んでくれたので、私は楽に隣で仕事をしました。特におもちゃがあるわけではないんだけど、このようにジップロックに水を入れて子供と遊んでて、やっぱり子供の創意力も良くなるし、現在手で持ってるものだけで楽しむっていうのはとてもいい姿勢だと思います。今回はぴょぴょぎが食べたいというユッケジャンを買います。ユッケジャン食べる？そうですよ、ぴょぴょぎが今年からは少しは辛いものが食べれるので、ユッケジャンまでは食べれるんですね。ぴょぴょ。ユッケジャン이라는 거。 ユッケジャン。ユッケジャン。맞아요。ぴょぴょ。持ってきてくれ。私はダイエット中ではあるんだけど、そうです。小さい새우탕これ食べます。ぴょぴょ。割り箸3つ取って。これが熱いんだよ、ぴょぴょ。気をつけないと。여기까지만 물을 넣는 거야, 여기가 선까지. 해소하다 가격도 저렴하고 안주 이렇게 물이 시원해. 이게 사시사철 나와요. 겨울에는 어디 있다. 겨울에는 사람이 안으로 들어가. 이렇게 그래서 겨울에는 사람이 안 넣어. 여기 맛있는 거 드세요. 나만이 나니 그래? 빈대떡. 빈대떡. 한글 쓰는 걸 좀 배워야겠다, 진짜. キノコがあんまり好きじゃないぴょぴょぎがこの빈대떡っていうのはよく食べてくれるのでまた注文しました。 먹어도 될 것 같은데 이제. 너 이거 흰색 옷이니까 머리를 이렇게 써놓는 거야. 일단 저 스ープが固まってないのか確認をして、그 다음에 어떻게 먹냐면 뜨겁잖아. 그 다음에 이거를 뿅뿅뿅. 컵이 완성됐어. 네, 컵이 있으면 그냥 컵에다 먹는 게 제일 좋아. 됐으니 먹어. 일본인들이 신기해요. 이거 왜 굳이 이렇게 덜어서 컵으로 먹냐. 육개장 맛나? 어이, 어려워. 젓가락. 젓가락 그거 있는데. 라면 젓가락 너무 약해. 그러니까. 이거 어떻게 찢어졌어? 이렇게 찢지. 그러니까 좋지. 감자가 하는 거라 몸에 좋은 거지. 왜? 少しカフェによって仕事をしていたらお父さんが迎えに来ました。今日はね、お父さんがよく行ってる대구 볼떼기食べに行きたいと思います。사람 엄청 많지. 안녕하세요. 예약 안 하면 그런다니. 아빠도 처음 먹어. 뭐 짜리 시켰어요? 중짜리? 폴떼기 니코미와 一番大きいのが6万1000ウォン、2人で3万1000ウォンぐらいなので3400円ぐらいで食べれます。ポルテギ전골っていうのはスープ系です。煮込みよりは少し安いです。おすすめはもちろんポルテギ찜。これ韓国スタイル。回転を良くするためにお客さんいなくなったらこれ1枚剥がして次また綺麗なやつです。
사이다나 콜라보 마셔야 돼. 성냥 린은 어디 거예요? 충청도 거. 저게 충청도 거예요? 카스 린. 예. 그리고 맥주잔 3개. 음료수. 암내서 안 먹어. 맥주잔 마시고. 아이고 차가워라. 아이고 참. 와, 맛있게 드세요. 皆さんこのサイズがわかんないけどスプーンがこれですよ。量さばくないこれ。これ우리나라에서 뭐라 그러죠? 고니. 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 これにはやっぱり承知ですけど。どめ。 이 고니 이거는 별도로 추가를 한 거야. 1인분을. 아니야, 1인분이 아니라 추가 한 번이 12,000원이거든. 그래서 이거 아빠 찍어줘. 촬영하고 있는 거 지금 잡고 아빠 찍어줘요. 잡을 테니까. 나한테 잡으라고 하면 돼. 그 와이스가 잡는다. 맛있겠지. 먹는다. 그러니까 먹을 때 어떻게 요거를 눌러. 이렇게 꺼지는 거. 간장 찍어야지, 간장. 아 간장 찍어. 이대로 먹으면 안 되는 거? 아니, 찍어봐서 먹어보고 그냥. 와사비 또 쇼유. 괜찮아? 부드럽지? ペグっていうのはタラです。白身魚で韓国でよく食べてる魚なんですけど、煮込んで食べるととても美味しいんですね。その中でもポルテーキ、魚の頭なんですけど、この柔らかい肉、そしてたくさんの骨が入っているけど、それをさらにすごい辛くして焼酎と飲むととても美味しい。必ず食べてほしい。韓国でしか味わえないグルメです。魚の頭のデガリって言うんですよ。デガリ。悪口で言ったりするけど、魚のデガリが正しい。人間はもう動物とか魚はデガリ。これ見てくださいよ。最高じゃないですか。これは白子です。日本では白子をよくね生で食べたりするんですけど、このように煮込みにも入れて食べます。めっちゃ美味しいですよ。このようにニンニクとかも入っていて、野菜の豆足とミナリ。セリが入ってます。美味しい。これは辛すぎてビョピョギがあんまり食べれないので辛くないのを注文したんですけど、あららちょっと辛いのが出ましたね。レオンでビョピョギで注文したやつがこれちょっと辛い。でも海苔ももらったりビョピョギがナムルも食べてくれたので一安心です。매운데 먹어봐。 아니 김이 없어. 매워? 요거 맛있어 오뎅. 진짜 맛있어. 너무 맛있는데요? 그렇게 안 맵고 그러니까 이따 밥 볶으면 맛있어. 단맛도 딱 좋고 그냥 밥 볶아 먹으면 맛있겠다 이거 단맛이. 밥 먹지 말고 이따 볶아서 먹어. 요즘에 왜 그 일부러 맵게 하려고 청양고추 말고 하바네로 이런 거 쓰는 데 많거든요. 근데 그런 시원한 맛이 잘 안 나. 진짜 맛있다, 진짜 맛있다. 사람 너무 많네. 그렇게 메이저한 음식이었나? 근데 서울 가도 대구 꼴대기 체인이니까 가서 먹으면 똑같은 맛이 나올 거야. 그랬냐 이거? 이게 41,000원이면은 감자탕보다 양심적인 것 같아. 우리 이제 부부동반으로 먹으면은 저 대짜에다가 먹으면은 좀 남아. 와 다들 소주병이 막 몇 병 먹는 거야. 그냥 많으면 이거 어쨌든 맛있으면은 술은 먹게 돼 있어. 손가락 조심해 이렇게 여기 발도 그렇지. 아빠 받는 거 할아버지한테 나 찍어봐. 짠. 할아버지. 네 할아버지 건배. 건배. 짠. ソウルでもね、ペグポルテギ전문점と検索すると出てくるので、食べたい方はぜひ食べてくださいね。一人で食べるっていうよりは少なくとも2人で行ってお酒もいっぱい飲みながら食べるのをおすすめします。나이스 사이코です. 찍어봤는데 잘한다. 여기 앞으로 네가 찍어. 이제 한 여기서 뒷산 올라갈 거예요. 첫날에 14km 정도 걸을 거예요. 근데 오르막은 아니고 처음에 걸어요. 그러니까 첫날 이동 코스가 일반인 기준 7시간 반인가 그럴 거예요. 근데 그러니까 나같이 체력 없는 사람은 이제 조금 더 잡거나 연습을 조금 하거나 해서 좀 맞추고 이제 다음 날이 문제인 게 하루 종일 걷는데 계속 오르막길이 좀 힘들 거예요. 쉐르파요 쉐르파. 사장님 볶아야 돼. 여기 밥 좀 볶아줄 수 있어요? 이렇게 해드릴게요. 수고하셨습니다. 맛있어가지고. 네. 食べた後はやっぱりこれ焼き飯볶음밥ですね。これは絶対食べてください。とても美味しいですよ。
와 근데 여기는 시골에 사는데도 장사가 이렇게 잘 되면은 오래 했겠지? 계속 신용을 쌓아서 이렇게 온 사람 또 오게 하고. 잘 먹었습니다. 안녕히 가세요. 대표 안녕히 계세요. 잘 먹었습니다. 해야지. 안녕히 계세요 해야지. 이거 じゃあ美味しく夕飯食べたのでこれからちょっとね、さらに家で2軒目やりたいと思います。韓国で大型スーパーロッテマートによって買い物をします。家で軽く最後に晩餐をして寝る予定です。韓国のお酒はチャミスル처음처럼多いけどやっぱり銀もあるしカース多い。うわしティッシュ36ロールすげえ。재밌어? 잘 나오고 있습니까? 잘 나? 잠깐. 이거 먹어봤어요? 캐비 크러쉬. 잘 찍고 있어? 뼈뼈기가 자세してます 아리가또 고자이마스. 안녕. 자, 건배. 昨日食べ残ったスンデとスーパーで買ってきたおつまみですがお父さんと一緒に過ごすことができて私は幸せを感じました。また日本に戻って仕事頑張りたいと思います。そしてお父さんは9月末から来日します。その時に少しでも親孝行ができるように頑張りたいと思います。いつも笑顔でいてほしいなというふうに思いました。今日の動画が楽しかったらチャンネル登録と高評価ぜひよろしくお願いします。